มีจะคอยใคร กิจก๋านงานใดๆ ถ้าทำได้อย่ารอรี โอ้เอ้และอึดอัด หมดโอกาสจะเสียที วันนี้เป๋นวันดี ส่วนพรุ่งนี้ยังบ่มา โบราณชวนให้ท่านให้ยิน อย่าหวังกิ๋นน้ำบ่อหน้า วันนี้ยิ่งมีค่ากว่าวันหน้าตั้งหลายวัน อาทิตย์ก็ผ่านไป ควรใส่ใจปัจจุบัน เดี๋ยวนี้สิสำคัญ เพราะฉะนั้นอย่ารีรอ ศรัทธา เป๋นบทกลอนตี้โยมแม่สายทองเนาะ เปิ้นได้เขียนไว้ในสมุดเปิ้น เกยได้อ่านหนังสือตี้หลวงต๋าเปิ้นเขียนเนาะ เมินมาแล้วนะศรัทธา ฮู้สึกว่าจะเป๋นบทกลอนตี้อยู่มาเมินแล้ว หลวงต๋า หนังสือหลวงต๋าอีกอะเนาะศรัทธา เปิ้นเขียนไว้มีบทประพันธ์นี้อยู่ โยมแม่เปิ้นก็จดจ๋ำเอามาจดใส่หนังสือหนังหาไว้ เวลาโทรเข้ารายก๋านเปิ้นก็จะเอามาแบ่งปัน อันนี้แต่ว่าไปแอ่วไปแวะเอาหนังสือพิมพ์ไป ปฏิทินไปส่งหื้อเปิ้น เปิ้นก็ได้เขียนบทกลอนนี้เอาไว้ เอาฝากต้านอาจ๋ารย์ไปว่าเนาะ เข้าท่าดีเนาะ เอามาอ่านหื้อศรัทธาญาติโยมฟังเนาะ เป๋นบทกลอนปี้โยมแม่เปิ้นจดจ๋ำมาแล้วก็เขียนเอามาไว้เนาะ เอาศรัทธาญาติโยม จะมีเรื่องราวดีๆ มาแบ่งปันมาฝากในกิจกรรมงานบุญในช่วงวันตี้ผ่านมาเนาะ ช่วงวันตี้ผ่านมานั้น ช่วงนี้อาตมาภาพได้ไปขอเมตตา ขอก๋านสนับสนุนจากญาติโยม ญาติปี้น้องจากตางบ้านทุ่งโป่งเมืองปาน บ้านเกิดอาตมาก็ปอจะฮู้จักคนตี้เปิ้นทำงานเนาะ เป๋นผู้ใช้แรงงาน เป๋นช่าง เป๋นศาลา ขอได้มาจ้วยกั๋นเตรียมงานตี้วัดบรรพตสถิตเนาะ ก็เริ่มตั้งแต่วันตี้ 5 ตี้ผ่านมา เตรียมงานพอดีว่าสถานที่บางส่วนต้านอาจ๋ารย์ต้องก๋านปรับปรุงหื้อสะอาดสะอ้าน จะเอาเป๋นโฮงตาน ได้สั่งตั๋วหนอนมาปูพื้นที่ศรัทธา ก็ได้ช่างได้ศาลามาจ้วยสี่ห้าคนเนาะ สี่ห้าคนก็ โอ้ ช่วงนี้เตรียมก๋านเตรียมงานเผี้ยวพัดปัดกวาดสถานที่กั๋น ก็ปูตั๋วหนอนไปตวย เผี้ยวพัดไปตวย เริ่มตั้งแต่วันตี้ 5 แต่ว่าวันตี้ 7 เนาะ วันตี้ 6 วันก่อนก็ปาเขาเยียะ ปาเขาทำ ปูอย่างใดบริเวณใดพ่องนะ ปากั๋นเยียะ ปากั๋นทำไป ซึ่งก็ได้พื้นที่ไปพอสมควรแล้ว วันนี้ก็จะปูต่อแหม แต่ว่านี้ละเข้าไป 1 วัน ศรัทธาญาติโยม โอ้ เป๋นห่วง แต่ว่าห่วงเรื่องอันกั๋วเขามีหยังกิ๋นนะศรัทธา ปรากฏว่า โอ้ ตี้เฮาห่วงไว้ บ่มีปัญหาเลย มีคนเปิ้นเอาอันสุกี้มาเลี้ยงคนงานนะ นึ่งหม้อใหญ่ๆ หม้อบ่เล็กบ่เล่นว่ะ เออ เอาสุกี้มาเลี้ยงคนงาน แล้วแหมเจ้านึ่งเนาะ ก็น้องโยมน้องบุญธีราโยธา แก๋งอ่อมจิ๊นมาอีหลอ แก๋งอ่อมขยำหัวมาสู่คนงานเปิ้นกิ๋น โอ้ คนงานมีห้าหกคน แต่ว่านี้อาตมาเอาติดต๋ามไปตวยนึ่งคน เปิ้นนึกว่าคนงานเป๋นซาว เปิ้นเยียะกิ๋นมากั๋นแน่นหนาเนาะ คนงานมีสี่ห้าคน เนาะ ศรัทธาญาติโยม กับข้าวบ่ต้องนักก็ได้เนาะ ถ้าจะทำมาจ้วยกั๋นอี้นะ ทำมาพอประมาณเนี้ยเนาะ บ่ต้องเอามานักเต้าใด แล้วก็ประกาศสำหรับศรัทธาญาติโยมใผ โอ้ อยากจะฮอมแฮงกึ๊ด หังว่า ต้านอาจ๋ารย์พระมหานพดลสุวรรณเมธีนี้เป๋นพระตี้ปฏิบัติดีปฏิบัติชอบ แล้วก็เป๋นครูบาอาจ๋ารย์ตี้ทำงานหื้อกับคณะสงฆ์มาเมินนานเนาะ ในต๋ำแหน่งหลายๆ ต๋ำแหน่งตวยกั๋นตี้ทำมา พระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปางทำมาเมินแล้ว แล้วก็เป๋นเจ้าคณะอำเภอโดยก๋านแต่งตั้งของตางจังหวัดลำปางและคณะสงฆ์วังเหนือ รับรองรองรับว่าเปิ้นเป๋นคนตี้เหมาะแก่ก๋านเป๋นเจ้าคณะอำเภอเมื่อต้นปี๋ตี้ผ่านมาแล้วศรัทธา แล้วอีกต๋ำแหน่งนึ่งได้รับความไว้วางใจ๋จากตางวิทยาลัยสงฆ์นครลำปางมอบต๋ำแหน่งมา เป๋นผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง ก็เป๋นต๋ำแหน่งตี้ใหญ่ๆ ตึงสองต๋ำแหน่ง ศรัทธา ไปบ่ปอตี้วัดบรรพตสถิตแห่งนี้ ได้สร้างหอประชุมหลังใหญ่เนาะ ศรัทธา ใจ๊เวลาสร้างเมินอะละพอสมควร แล้วก็ต๋อนนี้สำเร็จเสร็จสิ้นไปเมินอะละแล้วเหมือนกั๋นเนาะ เมินจ๋นชนิดตี้ว่า โอ้ ต้องมีก๋านซ่อมแซมบางส่วน บ่ได้ปอยหลวงกำเตื้อ ศรัทธา พร้อมกั๋นนั้นก็ได้สร้างห้องน้ำใหม่ขึ้นมาสดๆ ร้อนๆ เมื่อเดือนตี้ผ่านมา เมื่อ 2 เดือนตี้ผ่านมา ปัจจุบันนี้สำเร็จเสร็จสิ้นแล้ว จะตานถวายไว้ในพระศาสนา ตางท่านอาจ๋ารย์ก็เลยว่า โอ้ จะจัดงานเดือนมกราเนี่ย ถ้ารอไปมันก็จะยาวไป มีก๋านมีงานนักอยู่ ศรัทธา ตี้ท่านอาจ๋ารย์เปิ้นรับผิดชอบส่วนตั๋วก็ดี ของส่วนรวมก็ดี ตี้จะต้องไปจ้วยกั๋น ท่านอาจ๋ารย์ก็ก๋ำหนดเป๋นวันตี้ 27 28 เดือนมกรานี้ วันเสาร์วันอาทิตย์ตี้ 27 28 ก็เหลือแหมบ่กี่วันแล้วเนาะ ศรัทธา 27 28 ถ้าจะนับไปก็ประมาณ ต๋อนนี้ก็ 20 กว่าวัน 20 กว่าวันนี้จะไปกึ๊ดว่ามันนักเน่อ ศรัทธา งานตังหน้านี้หลาย อาตมานี่นอน ทุกวันนี้นอนบ่สนิทนะ มันพะวงว่าสิ่งตี้จะเยียะจะทำเปื้อจะตบแต่งสถานตี้หื้อท่านอาจ๋ารย์เนี่ย มันมีหลายอย่างอยู่ แล้วก็ตี้วัดบรรพตสถิตนี้บ่เหมือนกับวัดบ้านนอก หรือว่าวัดในเมืองตี้มีศรัทธาประจ๋ำอยู่เนี่ย ทั่วๆ ไป ถ้าวัดอย่างอั้นนี่อู้กั๋น ท่านผู้ใหญ่เนาะ ท่านกรรมการเนาะ เฮาอันแบ่งงานกั๋น คนนั้นทำนั้น คนนี้ทำนี้ อย่างอั้นมันสบายนะ ศรัทธา อันนี้นี่มันบ่มีศรัทธาแบบนั้น เพราะว่าวัดเฮาเป๋นลักษณะของวัดป่า เป๋นวัดตี้อยู่ก๋างป่า ก๋างป่าในพื้นที่ตี้เป๋นชุมชนใหม่ ศรัทธาญาติโยม ก็เลยบ่มีศรัทธาลักษณะตี้ได้กล่าวนำมา แต่อย่างใดก็ต๋ามก็ยังมีคนตี้เปิ้นมาจ้วยพ่องอะหยังพ่อง จะเอาเป๋นหลักก็ยากอยู่เนาะ อาตมาภาพก็เลยต้องจ๋ำเป๋นต้องฮับภาระหนักในส่วนของก๋านตระเตรียมสถานที่ ได้ไปร้องขอไปขอตางญาติปี้น้องตางเมืองปานเปิ้นน่ะนะ ตี้เปิ้นพอมีก๋ำลังหื้อมาจ้วยกั๋น แต่ก็บ่ได้หื้อจ้วยบ่ดายละ ผู้ตี้มาเพราะเปิ้นมี บางคนเปิ้นทำงานรายวันอยู่เนาะ เป๋นประจ๋ำ ทำงานรายวันเปิ้นต้องมีรายได้ ก็บอกว่า เออ บ่เป๋นหยังเน่อ เดี๋ยวจะใส่ เดี๋ยวจะมีรายวันหื้ออยู่นะ บ่ต้องกั๋วว่า โอ้ มาทำเสียเวลาหยัง เออ ก็จ๋ำเป๋นจะต้องดูแลกั๋นไปอะ ศรัทธา อาหารก๋านกิ๋นก็บ่ต้องเน่อ ถ้าไปทำงานตี้อื่นเนี่ย โอ้ ก้ากิ๋นเต้าใดเนาะ อันนี้อาหารก็ดูแล ตี้พักก็มี บ่ต้องห่วง ก็ได้อยู่สี่ห้าคน ศรัทธา ศรัทธาอี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋าน โอ้ ฮู้จักกับต้านอาจ๋ารย์ก็ดี หรือว่าฮู้จักกับอาตมาก็ดี อยากจะไปจ้วย แต่อยากจะหันว่าเปิ้นเตรียมอะหยังมาเลยเนาะ มาเต๊อะนะ ใส่ชุดทำงานมาเหีย ได้มาปบมาปะกั๋น เยียะก๋านต๊อบๆ แต๊บๆ กวาดใบไม้อะหยังตี้มันขวางหูขวางต๋า มาจ้วยกั๋นเผี้ยวกั๋นผัดก็ได้ ถือว่าวัดแห่งนี้เป๋นวัดส่วนก๋าง เป๋นวัดของศาสนาเฮา เป๋นวัดของพระสงฆ์ไทยเฮาเนาะ ศรัทธาญาติโยม บ่ใจ้เป๋นวัดของต้านอาจ๋ารย์นพดลคนเดียว หรือว่าของอาตมา ของใผคนใดคนนึ่ง เป๋นวัดของพระพุทธศาสนาของประเทศไทยเฮา เป๋นวัดของต้านตังหลายตวยนั้นน่ะเนาะ มาจ้วยกั๋นเผี้ยวผัดพัฒนาไป ก็ถ้าใผมาได้นี่ก็ต้องขอขอบคุณนักๆ เนาะ โอ้ ขี้คร้านไปเป๋นภาระ เปิ้นก็ห่อข้าวมาตวยเหีย น้ำพริกเหีย ปลาทูจี่เหีย เอี่ย เออ มากิ๋นข้าวตวยกั๋นนี่ได้สบาย หมู่บ้านชุมชนใดตี้เฮาฟังรายก๋านเกาะกลุ่มกั๋นได้ก็มากั๋นเต๊อะเนาะ เหมารถมาสักคันมาแอ่วผ่อ มาเยียะก๋านสัก 3-4 ชั่วโมงก็กลับก็ได้ นี่ก็ขอเจริญปอนเน่อ แจ้งบอกข่าวนี้หื้อศรัทธาได้ฮับทราบ ใผจ้วยไปจ้วยแป๋งยังได้ก็มาจ้วยไปจ้วยแป๋ง บ่าเดี่ยวนี้จะสานเถิมยังบ่ได้เยียะกำเตื้อนะ ใผตี้จะมาผ่าไม้ไผ่ จะมาตัดไม้ไผ่จ้วยกั๋น จะมาสานเถิมตวยกั๋นนี่ เออ ขอบอกบุญเจริญปอนเลย ได้มาเป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นตวยจิ่มเนาะ อาตมาขอเป๋นตั๋วแทนของครูบาอาจ๋ารย์ได้บอกกล่าวข่าวบุญนี้ ก็เดี๋ยวจะแจ้งหื้อทราบว่าใผตี้เปิ้นเป๋นเจ้าภาพอะหยังมาพ่อง จดไว้พ่องก็มีนะ เปิ้นบอกมาตางโท โทรมาขณะตี้เดินทางก็บ่ได้จดกำเตื้อก็มี ศรัทธา บันทึกไว้ในโทรศัพท์ก็มี ตึงบ่มีเวลาได้คัดออกมา ก็เดี๋ยวก็จะประกาศไปตี้จดไว้แล้ว ส่วนคนใดตี้เปิ้นอั้น ฮอมมาแล้วแต่อาตมาบ่ได้ประกาศกำเตื้อ แสดงว่าบ่ได้จดกำเตื้อ ก็โทรมาทวง โทรมาทวงก็ได้เนาะ อ่ะ ศรัทธาญาติโยม แต่ว่าบ่ได้เยียะก๋านสักกำ ไป ตื่นแต่เจ๊าตั้งแต่ตี 4 ออกเดินทาง ออกเดินทางจากวัดบรรพตสถิต ไปอำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปตี้วัดพรหมมงคลต้าเลาะ เนื่องจากตะวานี้เปิ้นมีงานสรงน้ำพระสารีริกธาตุ ยังบ่มีพระธาตุกำเตื้อ เนื่องจากว่าสถานที่ในก๋านก่อสร้างพระธาตุนั้น ต๋อนนี้ก่ำลังปรับปรุงอยู่ สร้างก๋ำแปงแล้วจะเกลี่ยดินกลบดินแล้วก็ถึงจะได้สร้างศาลาก๋านประเรียนและพระธาตุเจดีย์ทีหลัง แต่ว่าพระสารีริกธาตุมาถึงแล้ว ตะวานี้เปิ้นมีก๋านฉลองสมโภชหรือว่าสรงน้ำพระธาตุตี้วัดพรหมมงคลต้าเลาะ วัดพรหมมงคลต้าเลาะ พรหมมงคลเป๋นจื้อของหลวงปู่ทองสิริมังคโล วัดพระธาตุจอมตอง วรวิหาร ศรัทธา หลวงปู่ได้เมตตามาอธิษฐานจิตตี้สถานที่แห่งนี้ นำศรัทธาญาติโยมสร้างพัฒนาจากตี้เป๋นสวนเป๋นหยัง เอาขึ้นมาเป๋นตี้ตี้จะเป๋นวัดเป๋นวา ในใจ๋ก๋างของหมู่บ้าน ชุมชนหมู่บ้านบ้านท่าเลาะ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็สร้างกั๋นมาหลายปี๋แล้ว ยกฐานะเป๋นวัดเรียบร้อยแล้ว แต่เสนาสนะต่างๆ เป๋นศาลา เป๋นโบสถ์ เป๋นวิหาร เป๋นหอระฆัง เป๋นเจดีย์ ยังบ่ได้สร้างกำเตื้อ ต๋อนนี้ก่ำลังเร่งระดมกั๋นสร้างก๋ำแปงหื้อแล้ว จะเกลี่ยดินกลบดิน มีดินก๋องพูนอยู่ ถ้าสร้างก๋ำแปงแล้วเกลี่ยดินกลบดินก็จะงามพอดีอะ ศรัทธาญาติโยม แล้วก็จะได้สร้างศาลาต่อไป ก็เลยได้ไปร่วมงานกับเปิ้นตะวานี้ตี 4 ไป โอ้ คนขับรถก็ฮู้ใจ๋นะ เปิ้นกั๋วอันจะไปขวาย เปิ้นก็ขับรถค่อนข้างดี แล้วก็ทำความเร็วได้พอควร ต๋อนเจ๊ารถมันโล่ง ถนนมันว่างเนาะ ไปเถิงตี้อันแถวอำเภอดอยหล่อหั้น ประมาณตี 5 ป๋ายสักหน้อยเนี่ย ก็เลยบอกว่า โอ้ มันเจ๊าอยู่ ถ้าเข้าไปตี้วัดพรหมมงคลต้าเลาะ ศรัทธายังบ่มาเตื้อกะ ปะ เลยไปตี้อันจอมตองก่อน ไปหาโยมแม่ดวงดีนารัตตะเหียก่อน โยมแม่ดวงดีนารัตตะจ่มบ่นว่า โอ้ ช่วงนี้สุขภาพบ่ดี หกล้มเมื่อวันก่อน ป่วยอยู่เนาะ แล้วก็อีกอย่างเปิ้นต้องก๋านปฏิทินตวย โทรมาบ่อยละ ก็เลยว่าไปหาเปิ้นเหียก่อน ขี้คร้านหื้อเปิ้นเป๋นห่วงเป๋นหาม โทรมาเรื่องปฏิทิน ก็ได้ไปแอ่วหาโยมแม่ เอาไปเปิ้นยังบ่เปิดบ้านเลยศรัทธา ไปเถิงปู๊นยังมืดอยู่เนาะ ก็โทรเข้าไปในบ้าน เปิ้นก็ออกมาเปิดบ้านกั๋น เพื่อว่าจะไปหื้อเสร็จภารกิจตรงนั้น เจ๊าถ้าอันนี้ ถ้าเสร็จจาก ทีแรกนัดเปิ้นว่าเสร็จจากพรหมมงคลต้าเลาะจะไปหาเปิ้น มันจะเป๋นเวลาตี้ต้องย้อนกลับไปศรัทธา จากดอยหล่อไปปู๊นแล้วก็ย้อนปิ๊กมาเพื่อจะไปบ้านโฮ่งอย่าง มันจะใจ๊เวลาประมาณ 2 ชั่วโมงกว่าจะไปหาเปิ้นแล้วก็ปิ๊กมา ก็เลยว่าเวลาช่วงเจ๊ามีก็ไปหาเปิ้นเหียก่อน โอ้ ไปหาเปิ้นแล้วเปิ้นก็ฮ้ายหอมมาเนาะศรัทธา หอมสร้างก๋ำแปงตวย หอมเรื่องอื่นๆ ตวย ตลอดเถิงปู๋จาปฏิทินของหลวงปู่พระครูปฏิภาณธรรมทิน ต๋อนเจ๊าไปตี้น้ำลัดจอมตอง ก็แวะมาหาโยมแม่ล่าอ่อนนะ ล่าอ่อนอุ่นใจ๋ ตี้บ้านขวางเปาเนาะ หน้าโรงเรียนมัธยมจอมตอง จากนั้นก็เดินทางมาตี้วัดพรหมมงคลท่าเลาะ มาร่วมพิธีสรงน้ำพระสารีริกธาตุ โอ้ ศรัทธาญาติโยมเปิ้นโทรหา เปิ้นถ้า เปิ้นจัดกับข้าวกับป๋า จังหันเจ๊าไว้รอท่านอาจารย์วันใหม่ เจ้าอาวาส เปิ้นก็รอ ก็เลยฮีบกลับมา มาฉันข้าวตี้วัดพรหมมงคลต้าเลาะ โอ้ กับข้าวถูกปากนักแกเน่อ มียำของปี้น้องจากหนองผาขาวตวยนะ ก็ยำ เปิ้นว่ายำป๋าจ่อมนี่นะ เปิ้นใส่ผัก ศรัทธา มีผักมีหยังนักนะ ยำป๋าจ่อมตางปู๊นนี่นะ ยำป๋าจ่อม แก๋งผักปังเนาะ แก๋งผักปางเอย แก๋งผักละเอย นี่หลายอย่าง เปิ้นฮู้อาตมาชอบ เปิ้นจัดหื้อ ก็ขอบคุณปี้น้องพรหมมงคลต้าล้อเนาะ พิธีก๋านสืบจะต๋าก็ดี พิธีส่งน้ำพระสารีริกธาตุก็ดี ได้รับความร่วมไม้ร่วมมือจากศรัทธาญาติโยมปี้น้อง ตังศรัทธาพรหมมงคลต้าล้อมากั๋นแน่นขนัดศรัทธา แล้วปี้น้องต่างบ้านต่างจองก็มากั๋น ปี้น้องเหล่าเป้าเนาะ เหล่ามณฑาก็มากั๋นหลายท่านหลายคน แล้วปี้น้องตังใก้ๆ บ้านใก้เรือนเคียงเนาะ ตังฝั่งน้ำปิง ตังป่าซาง ตังบ้านโฮ่งก็มากั๋น ปี้น้องตังจอมตอง สันป่าตอง ก็ได้มาร่วมก๋านร่วมงานกั๋น ได้หันหน้าหันต๋าคุ้นๆ กั๋นหลายท่านหลายคน ก็ต้องขอขอบคุณหลายท่านหลายคนตี้ฮู้จักอาตมาเป๋นก๋านส่วนตั๋ว และฮู้ว่าเดินตางเตียวไปเตียวมา โอ้ มีก้าใจ๊จ่ายพ่องก็ถวายก้าน้ำมันรถพ่องก็ถวายก้าอินเทอร์เน็ตมา ก็ต้องขออนุโมทนาบุญกับทุกท่านเนาะ อ่ะ ศรัทธา เสร็จจากตี้พรหมมงคลต้าล้อแล้ว โอ้ อันต๋อนบ่ายเนาะ ต๋อนฉันเพลแล้ว ครูบาอาจ๋ารย์ตะวานี่ก็ไปปะกั๋นนักนะ หลวงป้อพระครูสาธุ ต้านพระครูกัลยาณปราโมทย์ พระครูสุเมธ ต้านอาจ๋ารย์พระครูอภิวัฒน์ ทั้งชุดเนาะ ได้ไปปบปะกั๋นตี้หั้น ก็ได้กราบครูบาอาจ๋ารย์ไหว้สาปี๋ใหม่เปิ้นเนาะ จริงๆ แล้วปะกั๋นวันตี้ 1 ตี้ 2 รอบนึ่งละ แต่ว่าก็ได้ไปปบปะครูบาอาจ๋ารย์ ก็ดีใจ๋ศรัทธาญาติโยม ทำงานในพื้นที่ตรงนี้ เฮาก็อาศัยบารมีของครูบาอาจ๋ารย์ เป๋นก๋านปบปะรายงานตั๋ว อยู่หน้างานตวยกั๋นตวย หลังจากครูบาอาจ๋ารย์กลับไปแล้ว โอ้ ตังศรัทธาญาติโยมก็นิมนต์ว่า วันนี้จะขึ้นบ้านใหม่หื้อต้านอาจ๋ารย์วันใหม่ตวยนา ต้านอาจ๋ารย์มหา โอ้ ขึ้นอันกุฏิกาอี้นะ เออ ขึ้นกุฏิ แล้ววันนี้จะขอนิมนต์ต้านอาจ๋ารย์มหาเตสน์ธรรมโลกวุฒิจิมเต๊อะนะ เป๋นมงคลแก่กุฏิหลังใหม่กับเจ้าบ้าน แล้วก็ต้านอาจ๋ารย์วันใหม่ตี้จะขึ้นอยู่กุฏิใหม่ ก็ไปเตสน์ตี้กุฏิของต้านอาจ๋ารย์วันใหม่ เป๋นกุฏิตี้เปิ้นสร้างไว้หื้อเมินนานแล้ว สำหรับใผตี้มาเป๋นเจ้าอาวาสตี้หั้นเนาะ แต่ส่วนใหญ่เปิ้นบ่ใค่ไปนอนกั๋นวะ เปิ้นนอนตี้ศาลาหั้นสะดวกอี้นะ ต้านอาจ๋ารย์วันใหม่ได้ฤกษ์เบิกฟ้าขึ้นไปอยู่กุฏิใหม่ตะวาแล้วเนาะ สวดอันเตสน์หื้อเปิ้นแล้วก็นั่งสนทนาอู้จ๋ากับศรัทธาญาติโยมประมาณสัก 10 นาที เพื่อจะหื้อก๋ำลังใจ๋ในก๋านสร้างวัดแป๋งวาใหม่ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น หื้อกำมั่นสัญญาว่า ถ้ายังมีลมหายใจ๋ มีโอกาสจะจ้วยผลักดันขับเคลื่อนก๋านสร้างวัดใหม่ตวยกั๋นไป หื้อความมั่นใจ๋กับช่าง แล้วก็ตางผู้นำหมู่บ้านและศรัทธาญาติโยมเปิ้น เสร็จจากหั้นแล้วก็ฮีบเดินตางไป ศรัทธาญาติโยม มีนัดหมายกับโยมแม่เพ็ญคนสู้ชีวิต ตี้บ้านต้าจ๊างเวียงหนองล่อง เออ นัดโทรอู้กั๋น อี่แม่ อี่แม่อยู่ตี้หอนาฬิกานี่นา ต้านอาจ๋ารย์ ตี้กาดนั้น หนองล่องนี่ เวียงหนองล่องนี่ ก็ขับรถไป โอ้ ขับรถอันถีบ ขับรถอันไฟฟ้า รถถีบสี่ล้อเปิ้นน่ะ มาอยู่ตี้หอนาฬิกาหั้น รอ ไปเถิง เปิ้นก็ปา เปิ้นก็ขับรถนำหน้าไป ป่องแหล่งป่องเหล่งไป ไปเถิงบ้านต้าจ๊างตี้เป๋นบ้านของโยมแม่ เปิ้นใค่หื้อไปหันบ้านเปิ้นวะ โอ้ พอไปเถิงปุ๊บ คนนั้นคนนี้ตี้ฟังรายก๋านเปิ้นได้ยินว่าอาตมาจะมา พอหันรถเข้าบ้านไปก็ปากั๋นมาหาเนาะ หลายท่านหลายคนตวยกั๋น อู้ ดีใจ๋ ฟังมาเมินแล้วบ่ได้โทรบ่ได้อี้หละ นั่งอู้นั่งจ๋ากั๋นพอสมควร ท่านก็เอาปัจจัยมาถวาย หื้อศีลหื้อปอน แล้วก็เดินทางต่อไปเถิงบ้านแม่สุขแก้ว ศิลาพรเนาะ แม่สุขแก้ว ศิลาพร ศรีเตี้ยนะ โยมแม่เปิ้นก็มีศรัทธาญาติโยมรออยู่เหมือนกั๋น รออยู่ตวยตี้บ้านโยมแม่สุขแก้วหั้นหลายท่านหลายคน อันนั้นบ้านศิลาพร จากบ้านท่าจ๊างมาบ้านศิลาพร ก็ได้หื้อศีลหื้อปอนกับแม่สุขแก้วและคณะของเปิ้นตี้รออยู่ พร้อมกับมอบหนังสือพิมพ์หื้อตี้เปิ้นจองไว้ เสร็จจากหั้นก็ไปตี้บ้านป้อสะอิ้ง บ้านลายแก้ว ป้อสะอิ้งกับครอบครัวของเปิ้น และญาติโยมตี้ฟังรายก๋านก็มาอยู่รอหั้นหลายท่านตวยกั๋นเนาะ ก็สนทนากั๋นหื้อศีลหื้อปอนพอสมควร ก็เดินทางต่อไปศรัทธา ไปบ้านห้วยกาน ไปหาโยมแม่สายทอง โยมแม่สายทองก็ โอ้ เปิ้นเอา บทกลอนอะหยังไว้หื้อ แล้วก็เอาผักเอาหยัง เอาต้นไม้เนาะ มาถวาย ตลอดเถิงปัจจัยตี้ร่วมสมทบทุนร่วมบุญต่างๆ เอามาถวาย เสร็จหั้นแล้วก็เดินทางต่อศรัทธาไปเมืองลี้นะ ไปเมืองลี้ไปแวะหาโยมแม่รัตดา อัครเรือน ร้านครัวบ้านมะพร้าวนะ ไปหาเปิ้น เพราะว่าเปิ้นบ่สบาย วันก่อนเข้าโฮงบาล ไปมาดมือหื้อเปิ้น แล้วก็เอาหนังปฏิทินไปหื้อ อี่แม่ก็จ่มหื้อฟังว่า บ่ได้ฟังวิทยุมา 3 วันแล้วอาจ๋ารย์ สถานีมันบ่ดีเยียะ อย่างใดดี โทรไปหาต้านอาจ๋ารย์เสน่ห์ เปิ้นก็บอกว่า บ่าเดี่ยวสุขภาพเปิ้นบ่ดี เปิ้นได้ลาออกจากก๋านเป๋นนายสถานี บ่าเดี่ยวหื้อคนอื่นรับผิดชอบแตน โทรไปหาคนนั้น เปิ้นก็บอกว่า โอ้ ผมบ่ค่อยมีเวลาดูแลนะ อี่แม่ ตรงนี้ ผมต้องทำก๋านทำงาน ว่าอั้นนะ ก็เลยบอกว่า เออ เดี๋ยวจะประสานกั๋นแหมกำเนาะแม่เนาะ เพราะว่าอันเปิ้นจะมีใผอย่างใดมา บางทีก็อาจจะต้องใจ๊อะหยังก็เปิ้นเรียกว่าไทม์เมอร์ปิดเปิดน่ะเนาะ หื้อกับตางสถานีของเปิ้น ก็ต้องดูหลายๆ บริบทเนาะ เพราะเป๋นของปี้น้องชุมชนคนเมืองลี้เปิ้น ก็คงจะมีคนมาผ่อกอยดูแลนะ ใจ๋เย็นๆ เอาเนาะ ศรัทธาญาติโยม เสร็จจากบ้านแม่อันแม่รัตดา อัครเรือนแล้วก็ได้ไปบ้านของ บ้านแพะหนองห้า โยมแม่สุกันธา สุกันธา นุปกรณ์เนาะ พร้อมกับคณะญาติโยมญาติธรรมเปิ้น เปิ้นก็รอต้อนฮับอยู่ ก็แวะไปหาเปิ้น ก็คุยสนทนากั๋น เปิ้นถวายหยังมาแล้ว พร้อมกับอันมอบปฏิทินหื้อเปิ้น อยู่ตวยกั๋นหั้นประมาณ 10 นาที ก็บอกว่ามันจะค่ำจะมืดไปตังหน้า จะไปต่อเน้อนะ ก็ขออนุญาตกั๋น มาจ๋นเถิงบ้านอัน ของคำดอนมูลอีกอะเนาะ ศรัทธา ของคำดอนมูล ก็มีญาติโยมเปิ้นรออยู่ แม่จินดาเขาพร้อมคณะญาติธรรมตี้ฟังรายก๋านรออยู่หลายท่านหลายคน จากหั้นก็ไปตี้บ้านของโยมน้อง โยมน้องนำพาเนาะ นำพา นำพาจันจี หรืออย่างนี้ จันจี หรืออย่างเนี้ยนะ ตี้เปิ้นอยู่บ้าน แถวๆ บ้านปวงหั้นนะ ศรัทธา ตำบลบ้านปวง ก็ไปแวะหาเปิ้น เอาปฏิทินไปหื้อเปิ้น ก็เอาของมาถวายหลายอย่างอยู่ ศรัทธา เสร็จจากหั้นก็เดินทางเข้ามาลำปางเลย เข้ามาลำปาง มาเถิงตี้วัดบรรพตสถิตก็ 3 ทุ่ม 3 ทุ่ม 2 ทุ่มปลาย 3 ทุ่มอะ 3 ทุ่ม มาเถิงตี้นี่ก็ โอ้ ถือว่าก๋านเดินทาง ก๋านวางแผน ก๋านใจ๊เวลาตะวานี้คุ้มค่า ศรัทธา ได้ทำหน้าตี้หลายๆ บทบาท แล้วก็เสร็จต๋ามเวลาตี้กึ๊ดหมายคาดหมายไว้เนาะ ถ้าบ่อั้นนี่ ถ้าไปนอนตี้อื่นแจ้งบ่าเจ๊านี่จะบ่ได้มาเตื้อ วันนี้ก็เลยได้มาเถิงแล้ว ได้มาจัดรายก๋าน จัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังอยู่ในขณะนี้ เอ้า ศรัทธา อันมีศรัทธาตี้เปิ้นฝากฮ้ายฝากพร้อมมาตลอดเส้นทางตี้อาตมาได้เล่าขานไป แต่ตะวานี้เริ่มต้นจากคุณโยมจงรัก คุณโยมจันทิพย์ จายสาย ปี้น้องบ้านนั้น บ้านน้ำรัดจอมตอง ร่วมทำบุญสมทบสร้างก๋ำแปงวัดพรหมมงคลท่าล้อมา 500 บาท 500 บาทเนาะ แม่ดวงดี นารัตะ สมทบสร้างก๋ำแปงวัดพรหมมงคลท่าล้อแหม 300 บาท อันนี้ตี้น้ำรัดจอมตอง แล้วก็ในงานหั้นศรัทธาญาติโยมปี้น้องคณะศรัทธาวัดพรหมมงคลท่าล้อก็ถวายปัจจัยพระสงฆ์พิธีมาหื้อแหมนึ่งซอง แม่สังวาล อุปนอง อุปนองเนาะ บ้านท่าจ๊าง เวียงหนองล่อง ร่วมบุญมาแหมนึ่งซอง แม่มาล่ามูล บ้านท่าจ๊าง ก็ร่วมบุญมาแล้ว แม่นางมนัญญา นายปวริศ โพธาพันธ์ พร้อมครอบครัวปี้น้องท่าจ๊าง ก็ถวายต๋ามอัธยาศัย แม่หลาน ยะอุปะละนะ พร้อมอัธยาศัย แม่หลาน ยะอุปะละนะ พร้อมครอบครัวปี้น้องท่าจ๊าง ก็ได้ถวายร่วมบุญมา แม่สุขแก้ว สอนศรีนุสรณ์ บ้านศรีลาภรณ์ ก็ร่วมบุญสร้างก๋ำแปงมาแหม 100 ร่วมบุญไปถวายหลวงปู่ดอยแหม 200 เนาะ โยมแม่แก้ว ร่วมบุญหลวงปู่ดอยแหม 200 แล้วก็แม่สุขแก้วก็ร่วมบุญอาตมาภาพเป๋นค่าน้ำค่าไฟแหม 200 นายสมพล ลาดเต็นท์ นะ นางนันทพัก แก้วอุดม อันนี้เจ้าของร้านก๋วยเตี๋ยวกั๊ดจังนะ กิ๋นแล้วกั๊ดนะ เปิ้นว่ากั๊ดจังอี้วะ ร่วมบุญมาแหมเต้าใดบ่ฮู้ อยู่ในซองเน่อ ทำบุญแม่เกลียวคำ เขียวสิงห์ บ้านหลายแก้ว อันนี้ข้ามไปบ้านหลายแก้วละ ป้อสะอิง แม่สาคร พลกลาง บ้านหลายแก้ว บ้านโฮ่ง ลำปูน ก็ร่วมบุญมาแหมนึ่งซอง ป้อสม แม่ฟองคำ จินาอิ และนายสมศักดิ์ แม่ศรี แม่ศรีเพ็ญ ขาวเตี้ยเนาะ อุทิศไปหาป้อน้อยปัน แม่เงิน จินาอิ นายศรี ป้อศรี แม่สอน ชาวขาวเตี้ยเนาะ เจ้ากรรมนายเวรแหม 100 บาทนั่น นายณัฐวุฒิ นางสาวนี ใจสาย ร่วมสมทบทุนสร้างวัดพรหมมงคลต้าล้อแหม จ๋ำนวนเงินแหม 100 บาท แม่รัตดา อากาเดือน ร่วมอุทิศบุญ แล้วแต่ต๋ามอัธยาศัย แล้วก็อุทิศไปหาป้อสิงห์ธร อากาเดือน ป้อวัย หานขว้าง หานขว้าง ฮอมปฏิทิน แม่สุกันธา นุปกรณ์ แม่นางสังวาลย์ เทพชมพู 200 บาท แม่ศรีนวล เงินมูล พร้อมครอบครัว ได้ร่วมบุญมาแหม 100 บาท ป้อบุญ แม่จันทร์ศรี เทพสิงห์แก้ว แพะหนองห้า ร่วมบุญมาแหม 50 บาท แม่จันทร์ศรี เทพสิงห์แก้ว แพะหนองห้า ร่วมบุญแหม 50 บาท ฮอมสร้างก๋ำแปง แม่สุกันธา นุปกรณ์ ลี้ หละปูน แพะหนองห้า แหม 100 บาท มอบไว้ต๋ามอัธยาศัย แม่สุนันทา นุปกรณ์ แหม 200 บาท ปี้น้องลี้ ทำบุญต๋ามอัธยาศัย แม่สายวงแก้ว หนองห้า แหม 500 บาท แม่บุญยัง มโนตัน บ้านแพะหนองห้า แหม 200 บาท ป้อยศ ดำริ แพะหนองห้า ทำบุญไว้ไปนาแหม 100 บาท ศรัทธาแม่ตุ๊ วงศ์วาน บ้านแพะหนองห้า ร่วมบุญมาแหม 100 บาท แม่จินดา ล่านัก บ้านค้องคำ ตำบลบ้านปวง ร่วมบุญมาแหม เต้าใดบ่ฮู้ แม่จันหอม ชุมภูทัน บ้านค้องคำ ก็ร่วมบุญมาแหมนึ่งซองเนาะ แล้วก็นี่คือจื้อของศรัทธาญาติโยมตี้เปิ้นหื้อฮอมมาสนับสนุนก๋านทำงานของครูบาอาจ๋ารย์มา เมื่อวันตี้ผ่านมา ก็ขออนุโมทนาบุญฮับปอน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง อ่ะ อยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นเน่อ ศรัทธาต้านเจ้าตังหลาย อ้าว ต่อไปก็จะเป๋นรายก๋านเนาะ ขออนุญาตอีกทีนึ่ง อีกครั้งนึ่ง อู้จ๋ากั๋นเถิงงานของครูบาอาจ๋ารย์เนาะ พระมหานพดล สุวรรณเมธี ซึ่งจะมีขึ้นเร็วๆ นี้แล้ว ศรัทธา มีศรัทธาหลายคนหลายต้าน เปิ้นได้ฝากฮ้ายฝากฮอมมา ก็อย่างตี้บอกสนทนาไปตะกี้ว่า บางต้านบางคนเปิ้นโทรมาระหว่างเดินทาง บ่มีปากกาจดก็บันทึกลงไปในโทรศัพท์เอา ใผโทรมาก็อี้นะ บันทึกโทรศัพท์ไว้ เดี๋ยวขอเช็คกำตี้บันทึกไว้ตี้โทรศัพท์ว่ามีใผพ่องเน่อ ถ้ามันบ่มีก็จะ โอ้ บ่มีตี้บันทึกไว้หอ ศรัทธาญาติโยม บันทึกไว้บ่มี บ่มี บ่ฮะ บ่มี บ่มี เออ ไปโชว์หน้าตี้ไหน เอ้า บ่เป๋นหยัง เดี๋ยวจดเอาวันหลัง เอ้า ศรัทธา ตี้เปิ้นฮ้ายฮอมมาแล้วเนาะ นี่ย่ามเนาะ ย่ามแม่กาบแก้ว ศรีอินทร์แก้ว ย่ามหนึ่งใบ แม่แก้วสิงห์แก้ว ย่ามหนึ่งใบ แม่แก้ว ธนาบุตร หนึ่งใบ แม่ซิมมุนีแก้ว ถวายมา 400 บาท เอาทุกอย่างเลย ตึงตู้เหล็ก แล้วก็ย่าม แล้วก็กระเป๋า แล้วก็โต๊ะจีนสาย สี่รายก๋าน รายก๋านละ 100 บาท แม่กาญจนา ชัยลิน ร่วมบุญย่ามมาแหม 100 เอาตู้แหม 100 แม่มีวงศ์ชมพู แม่มีวงศ์ชมพู ย่ามหนึ่งใบเนาะ แล้วก็แม่ไพศรีเอ้ย แม่มีวงชมพูเยี่ยมหนึ่งใบ แม่ไพศรีเอ้ย บ้านนาบงก็หนึ่งใบ แม่นิตยา ปินตาคำเยี่ยมหนึ่งใบ แม่ปราณีบ้านห้วยฮี แม่ลำดวนศรีโต๊ะ แล้วก็เยี่ยมหนึ่งใบ คนละหนึ่งใบ หนึ่งใบ ท่านอื่นๆ เดี๋ยวค่อย ถ้าอาตมาจดแล้วเดี๋ยวจะอ่านหื้อฟังอีกรอบนึ่งเนาะ ต๋อนนี้แม่บุญปั๋นตาเหียงนี้ร่วมบุญ ร่วมบุญก๋ำแปงกับอาตมาภาพเนาะ ก๋ำแปง สร้างก๋ำแปงตี้วัดพรหมมงคลต้าเลาะ 1,000 บาท แม่จันเรือนใสร่วมบุญสร้างก๋ำแปง 500 บาท อนุโมทนาบุญโยมแม่ตึงสองท่านเนาะ ขอบคุณนักนะ ขอบคุณหลายๆ ปี้น้องอันศรัทธาญาติโยมตี้อยู่ตางเมืองลี้เนาะ โอ้ ตะวานี้อันได้ไปออดเปิ้นได้แล้ว หนังสือปฏิทินตี้แรกบ้านบวกลี้ละปูนนี้เปิ้นก็ขอปฏิทิน แต่ว่าได้ไปแล้วเนาะ ได้ไป อันโยมแม่เปิ้นว่า ตี้บ้านบวกเปิ้นได้แล้วเนาะ อาจ๋ารย์เปิ้นได้ของหลวงป้อเมืองฝางเหมือนกั๋นอี้วะ ก็โอเคต๋ามนั้น แล้วก็มีศรัทธาญาติโยมตี้เปิ้นฮอมอัน ฮอมสั่งเนาะ สั่งงานของท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธี จะมีอยู่ สั่งจะมีอยู่สี่รายก๋านเนาะ ศรัทธา สั่งและก็โต๊ะจีนเนาะ สั่งสามรายก๋านและโต๊ะจีนหนึ่งรายก๋าน สั่งตี้จะถวายครูบาอาจ๋ารย์พระเถระ พระมหาเถระนะ พระมหาเถระ พระเถรานุเถระ แล้วก็ครูบาอาจ๋ารย์ทุกรูปทุกองค์นั้นจะมีอยู่สี่อย่างด้วยกั๋น ราคาตี้ใบละ 350 เนาะ อันตู้เล็กนี้แม่ของอาตมาเป๋นเจ้าภาพหนึ่งชุดพร้อมกับอาตมาเนี่ยนะ 3,750 บาท แม่บัวเย็นจันทบหนึ่งชุด น้องบุญธิลาโยธาหนึ่งชุด แม่กาบแก้วศรีอินแก้ว แม่กาบแก้วคุณโยมเพชรทานี่เอาเป๋นอย่างอื่นเนาะ แล้วก็มีตะวานี้มีใผแหม โอ้โห ศรัทธาแจ้งมาว่า อี่แม่ก็จะร่วมตี้ 3,750 แหมหนึ่งชุดเน่อท่านอาจ๋ารย์ แต่ก็อย่างตี้บอกบ่ได้จดสักกำนะ ถ้าอาตมาลืมประกาศใผเน่อ ตี้จะเป๋นเจ้าภาพหนึ่งชุดทั้งหมดเนี่ย 3,750 บาทนั้น ก็แจ้งมาจิม แจ้งมาจิม แม่สมคิดราชบุรุษ แม่สมคิดราชบุรุษ หรือว่าแม่บัวเงินเนาะ ร้านต๋องราดนา ร่วมบุญมาแล้วเนาะ โอนปัจจัยมาแล้วพร้อมเนาะ 4,000 บาทเน่อศรัทธา อันนี้ก็เป๋นจื้อเสียงเรียงนามของศรัทธาญาติโยม อี่ป้ออี่แม่เฒ่าแก่ตังหลายตี้ได้ร่วมบุญ เป๋นเจ้าภาพตวยกั๋น เป๋นเจ้าภาพสัง เป๋นเจ้าภาพปัจจัยถวายสงฆ์เนาะ อันสังนี้นะ ศรัทธาญาติโยมก็เท่ากับว่ามีส่วนของปัจจัยอยู่ในสังหั้นตวยเนาะ ท่านอาจ๋ารย์เปิ้นบ่ได้อันแยกออกมาว่า โอ้ ก้าสังแหมเต้าอั้น ก้ายอดถวายแหมเต้าอั้นอี้นะ เอารวมกั๋นหั้นเลยศรัทธา ก็เข้าใจ๋กั๋นต๋ามนี้เนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลายได้อู้ได้จ๋ากั๋นในเรื่องของงานของครูบาอาจ๋ารย์ แล้วก็บ่าเดี่ยวนี้ตี้ใก้ๆ นี่ก็คือมีงานของวิทยาลัยสงฆ์นครลำปาง ซึ่งจะเริ่มเข้ากรรมทำโครงการวิปัสสนากรรมฐานประจ๋ำปี๋ 2567 ของพระนิสิตนักศึกษาวิทยาลัยสงฆ์นครลำปาง เริ่มต้นวันตี้ 10 เดือนมกราคมนี้จ๋นเถิงวันตี้ 20 เดือนมกราเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผจะไปร่วมบุญเป๋นเจ้าภาพภัตตาหารก๋างวันเนาะ ภัตตาหารเพลถวายสงฆ์ก็เจริญปอนได้เลย แล้วก็ต๋อนค่ำต๋อนแลงใผจะไปฟังเตสน์ตี้ครูบาอาจ๋ารย์เปิ้นไปอบรมวิปัสสนากรรมฐานแก่พระนิสิตนักศึกษาตี้วิทยาลัยสงฆ์นครลำปาง ขอเจริญปอนเนาะ ไปแอ่วกั๋น ไปหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ ไปฟังเตสน์ตวยกั๋นได้ มีถ่ายทอดตวย ศรัทธา ถ่ายทอดตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปางทุกวันตวย อาตมาก็คงจะไปร่วมก๋านร่วมงานกับครูบาอาจ๋ารย์ในช่วงนั้น ถ้าหากบ่ติดภาระธุระอะหยังเนาะ ก็แจ้งหื้อศรัทธาญาติโยมทุกท่านได้รับทราบ ก๋านออกอากาศในช่วงนั้นก็คงจะเป๋นเรื่องราวของวิทยาลัยสงฆ์ ส่วนของอาตมาภาพก็คงจะเป๋นช่วงก๋างวันอย่างนี้ก็ออกอากาศอยู่ แต่ช่วงของต๋อนเย็น ตั้งแต่ 19 เถิง 20 นาฬิกาเป๋นต้นไปนั้น ก็จะมีกิจกรรมตี้วิทยาลัยสงฆ์นครลำปาง ติดต๋ามงานถ่ายทอดของจากวิทยาลัยสงฆ์นครลำปางต่อไปเนาะ สำหรับก๋านบิณฑบาตเนี่ยก็จะฟังจากครูบาอาจ๋ารย์ เปิ้นจะหื้อไปจ้วยตังใดพ่องนะ วันใดตี้เปิ้นมีโปรแกรมหื้อก็จะไปต๋ามนั้น วันใดตี้บ่มีก็จะได้พักผ่อนจ้วยก๋านจ้วยงาน ปี๋นี้บ่ได้จ้วย 100% อย่างปี๋ตี้ผ่านมา เพราะจะต้องเตรียมงานตี้วัดบรรพตสถิตเนาะ สำหรับวัดบรรพตสถิตเตรียมงานตั้งแต่นี้ไปจ๋นเถิงวันตี้ 25 26 ปู้นน่ะ ศรัทธาญาติโยม 27 นี้วันงานเนาะ 25 26 มีคนถามเรื่องโรงทานเนาะ โรงทานบ่ลงเตื้อกาอาจ๋ารย์นะ ก็เริ่มลงแล้วเนาะ ใผจะเอาโฮงตานอะหยังมาก็แจ้งผ่านมาได้ โฮงตานต๋อนนี้ก่ำลังเตรียมสถานตี้จะไว้โฮงตาน โอ้ ร่มรื่นสบาย ศรัทธาญาติโยมมาอยู่โฮงตานตวย แล้วก็จะเอาซอมาไว้บ่ปอไก๋ตี้โฮงตานอยู่ จะได้ฟังซอฟังหยังไปตวยเนาะ ในส่วนของพิธีตังในศาลาปู้นนี่ก็จะหื้อเปิ้นสะดวกสำหรับพิธี แต่ซอเฮาก็อยู่ตังนอกเป๊ะ จะหันหน้ามาตังถนนเป๊ะละนะ ซอของเฮานะ แล้วก็ถนนตางเข้านี้จะหื้อรถไปจอดตังอีกฝั่งนึ่งของอัน ของตางเข้าปัจจุบันนี้ จะหื้อเปิ้นไปจอดอยู่ตี้ลานจอดรถจะได้สะดวกนะ ในก๋านตี้เฮาจะทำกิจกรรมอย่างต่างๆ ตี้บริเวณถนนเข้ามาจากประตู๋วัดนี่จะเป๋นซอ จะเป๋นคนเดินไปเดินมานี่จะสะดวก แต่ถ้ารถเข้าตางนั้นมันจะเป๋นฝุ่นเป๋นหยังเนาะ ไปตี้หลวงขวา อันนี้ก็ขอแจ้งหื้อทราบ ใผสะดวก ใผจะมาร่วมบุญร่วมกุศล มาฮอมแฮงกั๋นก็มาเนาะ มาจ้วยกั๋นตะเตรียมงาน เอาละ 0 นาฬิกา 45 นาที เปิดสาย 0808844173 0808844173 ศรัทธาญาติโยมโทรมาได้เลยเนาะ 0808844173 ปี้น้องดอยสะเก็ด วันตี้ 21 ปะกั๋นตี้งาน งานฉลองสมโภชพระเจ้าเนาะ พระประธานตี้วัดแม่ฮ่องไคร้ของตุ๊ลุงแดงเนาะ วันตี้ 21 มกรา ตุ๊ลุงแดงเปิ้นมีฉลองสมโภชพระประธานในศาลา ในศาลาก๋านประเรียนของเปิ้น เปิ้นเตรียมก๋านเตรียมงาน ก็จะไปร่วมบุญร่วมกุศลตวยครูบาอาจ๋ารย์ตวยอยู่ ศรัทธา เจริญปอน อีละ เออ ลืมของย่าก้าพระอาจ๋ารย์ เออ นั่น ดีละ ดีละ ตุ๊ปี้ลืมตะ เออ ของย่ากับของน้องสาวอะ อิดในถนอมน้ำเจ็ดแก้วคาเดชา น่ะ ย่า อาจ๋ารย์จดแล้วอยู่เจกะ ย่าผัด ย่าผัดนี่ก็ละ วงพรหมสาย วงพรหมสาย จดอยู่ ถ้าอยู่แหมใบละ แล้วก็นายก็ นายถนอม นายถนอมน้ำจันแก้ว ขัดเดชา จันแก้ว ขัดเดชาเนาะ เจ้า แล้วก็เอาโฮงตานไว้ล็อกนึ่ง เจ้า โฮงตานหื้อน้องล็อกนะ เอาจื้อน้องเนาะ โฮงตานเนาะ เจ้า เจ้า โฮงตาน นี่ไง ยังไปหมู่เดียวก็ว่ากั๋นเนาะ เจ้าละ จองไว้ก่อนเนาะ แล้วเจ้าซ่าจิไป ฮะ โอ้ ดี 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 เจ้า เจ้า สาธุเจ้า เขาเล่าให้ฟังอยู่ สาธุละ ล้อม ล้อมกับกระหว่าง เออ เจ้า สาธุ เจ้า เจ้า จ้ะ โอ้ อี่ป้อโทรมาสาย สายบ่ตันฮับสักกำ ป้อหนานประเสริฐนาน้อย อี่ป้อ อี่ป้อมาใหม่ อี่ป้อ ป้อหนานประเสริฐนาน้อย เจริญปอน อี่ป้อ ภาษาครับ ลูกอาจ๋ารย์ เออ ติดตามฟังอยู่นะครับ สาธุ ชัดเจนดี เนาะ เออ ครับ มีโอกาสมาแอ่วลำปางนะ 27 28 นี่ อยากหันหน้า ครับ อี่ป้อ ปะโธ่ นี่ เออ นั่งรถนะ แต่ นั่ง แต่คืนนี้เขาอบรมเถียนวัดหมู่ยินนี่ มีเจียงใหม่ มีหยังมาจะนักว่าครับ โอ้ แหละ ดี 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 เอาเวียงสานี่นะครับ เออ เวียงสาแหละ อบรมของพระเผยแผ่ภาคเหนือจ๊ะ เออ เนาะ เออ ภาคสี่ เออ ภาคห้านี่นะ เออ ใช่ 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 เขาก็อบรมพระสงฆ์เนี่ย โอ้ เอา ลูกบ่ได้มากั๋น บ่ได้ นี่เขาก็ เออ บ่ได้ไปร่วมกิจกรรมกับเปิ้น ต้านอาจ๋ารย์สาธิต ต้านจะไปอยู่ก้าป้อ เออ ใช่เนาะ เออ ใช่ ได้ยินอยู่นะครับ ตี้ว่าเปิ้นจะจัดอันนี้ก็จะเห็น เออ เออ ผู้เฒ่าอาจจะว่าอันพยาบาลสงฆ์เนี่ย อาพาธอย่างนี้เนี่ย อ๋อ พระคีลานุปถากป้อ เออ พุทธภาคนะครับ เออ ใช่ มีอาจ๋ารย์พระเทศพระเทศตี้อยู่วัดหมู่ยินนี่ ได้ยินเสียงอยู่นะครับ อ๋อ ดี ดี ดีป้อ ครับ สาธุบุญครับป้อเน้อ อยู่ดีมีสุข ครับ ครับ ดีป้อ ก๋ำลังใจ๋หื้อลูกอยู่ดีมีสุข อายุมั่นยืนยาว ลูกมันเป๋นร่มโพธิ์ร่มไทรแก่ป้อต่อไปครับ ฮักษาฝากอีกนะครับ สวัสดีปีใหม่ สาธุ สาธุ ป้อหนานประเสริฐนาน้อย เมืองน่าน เจริญปอนโยมแม่ โยมแม่ปาวลี อินสุวรรณ เจ้า ไหว้สาเจ้า แม่ขอถามอย่างนึ่งนะเจ้า เจ้าแม่ ตี้ว่าชุดใหญ่ของแม่นะ ขอเป๋นจื้อร้านศรีนวลนะเจ้า โอ้ ร้านศรีนวลเนาะ ชุดใหญ่ 3750 นี่เนาะ แม่ศรีนวล เจ้า 8 แม่ศรีนวล เจ้า ศรีนวล ร้านหยังก่อแม่ แม่ ร้านหยังก่อ ร้านหยังก่อ ไหนก่อเจ้า ร้านหยังก่อ จื้อร้าน ศรีนวล ร้านศรีนวล เจ้า ป้าสวยงามเหียเนาะ เจ้า ป้าสวยงามก็ปอละ มันเป๋นจื้อฝรั่งเนาะ เอาอย่างอี้ก็ปอละเนาะ โอเค ร้านศรีนวล ป้าสวยงามหนึ่งชุด บิ๊กซี เจ้า บิ๊กซี บิ๊กซีนะ เจ้า เจ้า แต่งตั๋วงามๆ มาถวายคนเดียวนะ แม่ว่าจะไปก่อนได้ก่อ ได้ก่ะ ได้ก่ะ แม่ว่าจะไปก่อน ได้แม่ ได้ จะไปนะ ก่อนตี้จะเถิงวันตี้ 28 แล้วก่ะ อ๋อ ได้ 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 ก็จะได้ฮอมหลายอย่าง ห้องน้ำแม่ก็บ่ได้ฮอม หยังก็บ่ได้ถวาย โอ้ ดีละ มาหาท่านอาจ๋ารย์โดยตรงซ้ำดี เจ้า เจ้า จะได้หื้อกำลังใจ๋เปิ้นเนาะแม่เนาะ โอ้ เจ้าของงาน เจ้า อย่างนั้นเปิ้นก็บอกว่าฮอมเนาะ เออ นั่นน่ะ โอ้ สาธุ สาธุ เจ้า ไหว้สาเจ้า สาธุ แม่บุญฮักษา เอ้า เจริญปอนแม่เพ็ญ ฮับแล้ว เจ้า เจ้า ฮับหาเน่อ อ้าว ธรรมะ เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า สาธุ สติที่เราจะทำหา ขอบคุณทำหาตี้มาบ้านตะวาเน่อ เออ โอ้ ดีใจ๋ได้ไปหันตี้อยู่ตี้กิ๋น บ่าเดี่ยวนี้อู้กับอี่แม่นี่ก็นึกบ้านออกหมดน่ะ เออ จ้ะ สาธุ ใจ๋ละเนาะ นะกะ บอกศรัทธาญาติโยมทุกท่านทุกคนเน่อ เป๋นก๋ำลังใจ๋กั๋นไปเมินๆ จ้ะ จ้ะ แม่นะ เปิ้นฟังกั๋นนะ เปิ้นมาโทรกั๋นเนาะ เออ นะกะ เป๋นตั๋วแทนโทร ใช่ไหม ใช่ไหมฮะ ใช่ไหม แม่จันทา นันทิสิงห์ บ้านสัน บ้านนั้น ศรีเจริญ ท่าน บ้านโฮ่ง เปิ้นร่วมทำบุญมา 100 บาท ตี้ว่านพดลนี่กะ พระอาจารย์นพดลน่ะ อ๋อ เจ้า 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 ร่วมบุญมา ไปเนาะ อ๋อ เจ้า แม่จันทาเนาะ เจ้าแม่ สาธุแม่ เจริญปอน แม่สายทอง ธัญญาแก้ว บ้านห้วยกาญ เจ้า ไหว้สาเจ้า ตื่นมาตี 3 มาเน่อ โอ้ สาธุแม่ ได้ยินแม่เพ็ญก็ม่วนใจ๋เด้ เออ ดี ใจ๋กั๋นนี่ แต่ว่าไปเถิงค่ำก่อเจ้า มาเถิงงานวัดบรรพต 21 นาฬิกา 3 ทุ่มเจ้าแม่ เออ แม่เพ็ญขอฝากกลอนนั้นตี้สงวนเน่อ เจ้าแม่ สักวา สักวา ดินแดนถิ่นสงบ จะค้นพบแดนใดสุดใฝ่หา เพื่อไปพบทั่วทั้งฝั่งคงคา บนวิหารสรงสวรรค์สันพรหมินทร์ แดนสงบพบที่ใจใช่ที่อื่น ใจชุ่มชื่นด้วยความดี ใจมีศีล ใจสงบพบประสุขทั่วแดนดิน หากมีศีลสงบได้ที่ใจเอยนะเจ้า สาธุ ขอบคุณหลายๆ เด้อ ตี้มาถึงบ้าน สาธุ สาธุเจ้า เจ้า เป๋นสารธรรมตี้ดี โยมแม่ สาธุเจ้า อ้าว เจริญปอน แม่ศรีวิไล เต้าปี้น้องบ้านปาง แม่ปะลานเจ้า ฮะ ปะลานดอยสะเก็ดเจ้า อ๋อ ปะลาน เจ้า เออ ปะลานดอยสะเก็ดนี่แม่หยังนี่ แม่ศรีวิไล อ๋อ แต่ว่าอยู่ปะลานเนาะ เจ้า อ๋อ ปะลานดอยสะเก็ดเน่อ เออ เจ้า แม่ศรีวิไล เจ้า ปะลาน ติดต๋ามอยู่เน่อเจ้า ปะลานดอยสะเก็ด อ๋อ สาธุแม่ สวัสดีปี๋ใหม่เน่อเจ้า เจ้นเดียวกั๋นแม่เจ้า เอ้า ปี้น้องแม่ต๋าใน อี่แม่ได้ปฏิทินแล้วเนาะ เออ ได้แล้ว บอกหื้อป้อแถมตวยเน่อ มาเอาวันแม่ เออ ป้อแถม ป้อแถม บอกหื้อ ฮับทราบ ทราบแล้ว เปลี่ยนไปเอาบ้านอี่แม่ เมตต๋า เมตต๋า สายมันไปอ่านสักกำเนาะ โอ้ อันวันนั้น อย่าก้อยแม่จัดรายก๋านแล้วก็ตี๋รถไป โอ้ เขาก็ขับจัดเร็วไปเถิงปู๊นจัดเจ๊าอะ อินดูเปิ้นแต๊เนาะ ไอ้เนาะ แต่มาค่ำก็บ่ได้ หม้อต๋ามันดี ต๋ามอย่างเดียว เออ นั่นน่ะ นั่นน่ะ เออ นะ เออ วันหน้าจะจวนไปแอ่ว มีนา เดือนมีนา ไปแอ่วอันปู๊นเนาะ ไปแอ่วอันพระบาทอุดมเนาะ เจ้าแม่ ขอบคุณหลาย เออ ลูกมันฝัน เจ้า อี่แม่ เจ้า สวัสดีปี๋ใหม่ อี่แม่ อายุมั่นขวัญยืนเช่นเดียวกั๋นเน่อ เจ้า อยู่ดีมีสุข อยู่ดีมีสุข เจ้าแม่ เอา ศรัทธาปี้น้องตางบ้านศรีหมวดเก้าเน่อ ก็เดี๋ยว 6 โมงป๋าย 6 โมงเกิ่งจะไปหานะ ไปบิณฑบาตเมื่อคนงานตวย เยียะกิ๋นหื้อเขา จ่างจะเป๋นไปบิณฑบาตเนาะ ศรัทธานะ แต่ไปบิณฑบาตวันนี้จะไปแอ่วศรีหมวดเก้าเน่อ ไปตี้เดียวนะ ไปแถวกาดหั้นปอละเนาะ ได้หมอกกับข้าวกับป๋ามาหื้อคนงานก็ปอละเน่อ แม่บัวเย็นจันทบตื่นแล้วยัง เดี๋ยวจะไปบิณฑบาตนะ ลูกขวายบ่ได้เน่อ ลูกบ่าวไป แม่บัวเย็นจันทบ แม่ปี้น้องหมู่เฮาตี้อันบ้านศรีหมวดเก้า บ้านศรีหมวดเก้า วันนี้จะไปบิณฑบาตศรีหมวดเก้า วันพูกนะ วันพูกก็จะไป น่าจะไปตางใดดี วันพูกยังบ่แน่เตื้อเน่อ ใผใค่หื้อไปตางใดบอกยิมละ บ้านศรีหมวดเก้าเนาะ โยมน้องสมจิต อินทรวิจิตร ไปปู๊นดีก่า ไปอันบ้านฟ่อนดีก่า ไปต้งหัวจ๊าง ไปบ้านหนองห้าประจ๋ำอะนะ จะไปตี้อื่นพ่อง แต่ช่วงนี้อันคนงานเปิ้นมาทำงานหลาย ศรัทธา บิณฑบาตมาเลี้ยงคนงานเปิ้นตวย แล้วก็เพื่อจะหื้อเปิดโอกาสหื้อศรัทธาญาติโยมตี้เปิ้นอยากจะฝากฮ่ายฮอมทำบุญ งานของท่านอาจารย์พระมหานพดล สุวรรณเมธี เปิ้นจะได้ฝากซองมาเนาะ ถ้าศรัทธาญาติโยมจะร่วมบุญก็ขอหื้อเขียนรายละเอียดเนาะ เป๋นเจ้าภาพย่ามกับเป๋นเจ้าภาพอะหยัง หรือว่าเป๋นเจ้าภาพโฮงตานต่างๆ หรือว่าต๋ามอัธยาศัยตี้ท่านอาจารย์เปิ้นจะเอาไปทำอะหยัง ก็เขียนดีๆ เนาะ เจริญปอน อี่แม่ตื่นเหมือนกั๋นลอนี่ แม่ก่ำลังตื่นพอดี โน่ ปะโธ่ เอาเปรียบกั๋นแน่ นี่ตี 2 เกิ่ง อี่แม่ตื่นบ่าเดี่ยว ปะโธ่ ตื่นแล้วก็ เดี๋ยวนี้เสียงพระอาจารย์จะไปตางใด บิณฑบาตอีก จะไปตางใด จะไปตางใดดี จะไปศรีหมวดเก้าวันนี้เน่อ เจ้า อี่แม่มาก่อ ใส่บาตรหื้อไป ก่ำลังหัดตื่น จะใส่บาตรบ้านตั๋วเก่าเนี่ยแก อาจารย์ ต๋นใดมา องค์ใดมา อี่แม่ก็ใส่ตี้หน้าบ้านอี่แม่เนี่ย เออ เดี๋ยวจะไปบิณฑบาตพักละสักวันนึ่ง บางทีก็ใส่ในบ้านนี่ก็มีนะ เจ้า เจ้า บิณฑบาตน่ะ เจ้า ดีแล้วเนาะ สาธุอี่แม่นะ เจ้า พระอาจารย์ สา พระอาจารย์ พระอาจารย์จะเอาวัดก็ปฏิทินมาหื้ออี่แม่บ่ได้ โอ้ มันได้เดียวกะ สงสัยจะลืมแม่พัดมาถามบ่ได้ แต่ว่าวันซืน ลืมไปแล้ว เออ พระอาจารย์เปิ้นบ่ได้มา คือเปิ้นติดหยังก็ธุระนักเนาะ ก็ว่าอย่างเงี้ย เพราะแม่พัดสั่งอะ อี่แม่บ่ได้สั่งนี่เนาะ ท่านดูพระอาจารย์ลืมแม่พัดสั่ง แม่วินบ่ได้สั่งไง แม่จะเอากี่แผ่นน่ะ นายจะลากี่แผ่น นายจะลากี่แผ่น 10 อยู่ไหม 10 เลยนะ ปะโธ่ นักตะ 10 แม่พัดว่าเปิ้นจะมาบ่ได้ เดี๋ยวเนาะ หาเวลาก่อน อี่แม่มาหาเฮาพ่องดีกะ มาแอ่วพ่อง อาจารย์ กำนี้แม่สั่ง 10 เจ้า กำนี้นะ เออ ได้ กำนี้นะ กำนี้ กำนี้แล้วก็เดี๋ยวนี้นะ ฮะ เดี๋ยวนี้กะ โอ้ โอเค สาธุเน่อแม่ ฮับสายอันแม่สุดแก้วกำ เจ้า แม่ได้บอกนะอาจารย์ เจ้า แม่จะโทรบอกแม่ เจริญปอนแม่สุแก้ว ศรีลาภรณ์ เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า เจ้า แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เอา วันพูกวันฮือมาแถมเน่อ ไปเหรอ วันพูกวันฮือมา ไปเอาหาก่อนแถมเน่อ เดี๋ยว ฮะ เดี๋ยวลูกหลานก็จะถ่ายรูปไว้ ตุ๊นี้มาติ๊กๆ อ่ะ โอ้ เป๋นบุญ ต๋าคนใดก็ชอบใจ๋ โอ้ อย่าอี้กาอี้เนาะ โอ้ กราบไหว้สาเน่อ หม่อนมาเน่อเจ้า เจ้า อี่แม่ เออ สาธุ เจ้า กราบไหว้สาเน่อ สาธุ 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 จะทำบุญท่วมไปเรื่อยๆ นะ เจ้า อี่แม่จะไปละกั๋นนะ เจ้า มีน้อยเอาก็ทำ โอ้ น้อย น่ะ น่ะ เอาไปเปาะกั๋นมันนักนะ กูแต่ฮอมเป๋นหมื่นเป๋นหมื่น ตังซาวตึงนั้นน่ะ เจ้า เออ แม่นแล้ว นั่น เจ้า เอาเป๋นตั๋วแทนหื้อศรัทธาไป โอ้ หม่อนมาเยี่ยมแม่บ่อยๆ เด้อ เจ้า แม่มีพลังขึ้นมาแหมจ้านัก โอ้ย ม่วนอกม่วนใจ๋ สุขอกสุขใจ๋เด้อเจ้า กว่าลูกเปิ้นถ่ายรูปไปลงหนังสือพิมพ์มากะ ตุ๊เจ้านี้มากวนศรัทธาจริง ๆ บ่ใจ้ บ่ใจ้ ชอบใจ๋ ชอบใจ๋ แล้วก็โทรหาว่ามีไหน บัดเดี๋ยวนี้ สาธุ เกี่ยวตี้พักแล้ว โอ้ สาธุ ดีใจ๋แล้วเจ้า สาธุ บุญฮักษา กราบไหว้สา เด้อ สาธุ สาธุ เจ้า อ้าว สาธุ อ้าว เวลาหมดพอดีครับโยมแม่เนาะ ก็ขออำนวยปอนหื้อศรัทธาทุกท่านทุกคนตี้ติดต๋ามรายก๋านมาจ๋นเถิงหมดเวลาต๋อนนี้ ขอหื้อความสุขสวัสดีบังเกิดมีแก่ต้านเจ้าตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง